9월의 첫 주가 시작됐습니다. 다만 날은 여전히 무덥겠는데요. 동풍의 영향으로 오늘 오전부터 낮 사이 부산 동쪽 지역을 중심으로는 한때 비가 살짝 오겠습니다. 오후에 경남 내륙에는 소나기가 내리겠는데요. 이 짧은 시간 동안 국지적으로 세차게 쏟아질 수 있겠습니다. 한편 부산과 거제는 오늘 오후부터 강한 바람이 불겠습니다. 특히 내일 오전에는 강풍주의보도 내려지면서 초속 20m 이상의 돌풍이 휘몰아치겠습니다. 시설물 관리 잘 해주셔야겠습니다. 오늘 오전까지 중부지방 곳곳으로는 비가 내리겠고 오후에 내륙 지역은 소나기가 쏟아지겠습니다. 오늘 아침 기온은 어제와 비슷하게 출발했고요. 낮 기온도 어제와 비슷하겠습니다. 진주와 사천이 32도, 거창 30도, 하동은 33도 선까지 오르겠습니다. 중부 경남의 낮 기온은 31도 안팎을 보이겠고요. 부산은 30도, 김해와 양산은 32도로 평년 기온을 약간 웃돌겠습니다. 물결은 먼 바다를 중심으로만 약간 높게 일겠고 당분간 해안으로는 너울성 파도가 유입되겠습니다. 내일 밤부터 모레 새벽 사이 부산에는 가끔 비가 오겠고요. 주 후반부터는 대체로 맑은 날이 많겠습니다. 오늘 아침 항공편 이용에 날씨로 인한 불편은 없겠습니다. 날씨였습니다.